โอ้ ยุง ยุงอะไรจะมากัดลิงเลยนี่ หึ กัด อ่ะ ทำไอ้นั่นสิ ไอ้แบบแอ๊บสวย ๆ นั่นๆ ปาดโถทุกคน ชุดใหม่ใส่ถ่ายเอ็มวี พวกเจ้าฮู้บ่ว่าเป็นชุดของไผ มาจากไส แม่ฮักคนนี้บ่ธรรมดา จัดหนักจัดเต็มให้ธิดาลาวอีกแล้ว สบายดีเอฟซีแฟนคลับ มาพบมาพ้อกันค่อยค่ำยามแลงอีกคลิปหนึ่งก็แล้วกันท่านผู้ชม กว่าจะได้เฮ็ดคลิปอ่านข่าวของธิดาลาวนี่บ่ธรรมดา ช่วงนี้ก็บ่ค่อยปล่อยออกมาแต่อย่างใดเนาะ อยากให้มันเข้มข้น ช็อตต่อช็อต วินาทีต่อวินาที คือสมัยก่อน มันคือจะคัก ข้อยก็จะได้นำเสนอให้มันท่วงทัน ให้เอฟซีแฟนคลับได้รับได้ฮู้นำกันท่านผู้ชมเนาะ คลิปนี้ก็ยังมาติดตามการถ่ายเอ็มวอกเอ็มวีของลูกสาวธิดาลาวเช่นเก่าเช่นเคย สรุปรวมแล้วเพลงนี้นี่นะทุกคนเอ้ย เป็นศูนย์รวม เป็นศูนย์รวมของความฮู้ความสามารถของพ่อภูศรีวิไลเลยล่ะ ทุกเพลงนี่ที่ผ่านมาก็แม่นอยู่ว่าพ่อภูศรีวิไลก็ทุ่มพละกำลังใส่ บ่แม่นน้อยๆ แต่ว่าเพลงนี้นี่ข้อยมาเบิ่งแล้วคือเป็นเพลงหนึ่งที่พิเศษกว่าเพลงอื่นๆ เพราะว่าหยัง เสื้อผ้าหน้าผม การตัดต่อ การเดินเรื่องของเอ็มวี เนื้อฮ้องทำนอง รวมทั้งโตน้องธิดาลาว รวมทั้งเอฟซีแฟนคลับ มีส่วนร่วมกันในเพลงนี้ ที่ผ่านมาเฮาก็เห็นคือถ่ายกันแบบธรรมดา ใส่ชุดธรรมดาที่น้องมี การแต่งเล่าเรื่องของตัวละคร อยู่ในให้มันตรงกับเนื้อบทเพลงก็ถือว่าธรรมดา บ่มีอิหยังมากมาย แต่ว่าเพลงนี้นี่นะท่านผู้ชม เป็นเพลงที่พิเศษที่สุดอีกเพลงหนึ่งสำหรับตัวน้องธิดาลาวเด้อ พ่อภูมีการเขียนเรื่องอย่างดีได๋ ก่อนที่จะถ่ายเอ็มวีเพลงคำสอนของพ่อ มีการเขียนเรื่องอย่างดี เฮาจะต้องถ่ายแบบนี้ คำสอนของพ่อแนวนี้ ตัวละครต้องเป็นจั่งซี้ มีพ่อเฮ็ดเวียกนั่นเวียกนี้อยู่ ลูกก็ควรจะเฮ็ดแนวนั้นแนวนี้ ถ่ายอยู่โฮงเฮียนยังบ่พอ ทะลุถ่ายฮอดท่งนา ถ่ายอยู่ท่งนายังบ่พอ ไปถ่ายอยู่ที่ห้องอัด ล่าสุดนี่ไปถ่ายอยู่ที่สถานที่แห่งหนึ่งท่านผู้ชม อันน่าจะเป็นสถานที่ตอนข้อยเริ่มติดตามธิดาลาวใหม่ๆ หั่นน่ะ เป็นลักษณะคือแหล่งท่องเที่ยวบ่ทุกคน น่าจะเป็นแหล่งท่องเที่ยว สมัยก่อนนี่จะเป็นเฮือนบูฮานของภาคอีสาน เฮือนทรงอีสานบ้านเฮานี่นะท่านผู้ชมเอ้ย ประเพณีอีสานเขาเจ้าจะเก็บมาอยู่หั่นหมด แต่ว่าตอนนี้มันปะถิ่มฮ้างไปแล้ว แต่ก็สามารถไปใช้สอยได้อยู่ท่านผู้ชม บางช่วงบางมุมบางบ่อน มันก็ยังเป็นบ่อนที่ให้เขาเจ้าไปถ่ายเอ็มวอกเอ็มวีได้อยู่ ซึ่งพ่อภูศรีวิไลไปถ่ายอยู่จุดนี้เป็นประจำเลยทุกคน แล้วสิ่งที่น่าเตะตาเตะใจชุดที่น้องธิดาลาวใส่ แต่ว่าเบิ่งคล้ายๆ คือกันกับชุดไทยบ่ หรือเป็นชุดลาว ข้อยเบิ่งแล้วคือชุดลาวท่านผู้ชม แต่เฮาบ่ต้องไปเว้าว่าชุดลาวชุดไทย ว่าชุดตัวนี้มันสวยสดงดงามก็เพียงพอแล้วทุกคนเอ้ย ซึ่งชุดตัวนี้นะข้อยเบิ่งแล้ว โอ้ย สวดทรงองค์แอวน้องธิดาลาวนี่บ่ธรรมดา มาใส่กับชุดนี้มันเป็นชุดสีฟ้า และประดับประดาด้วยผ้าเบี่ยง ซึ่งเป็นสีขาวๆ ท่านผู้ชม มันก็เลยเฮ็ดให้มีจุดเด่นอยู่ในตัวหั่นน่ะ ปกติที่ผ่านมาบ่ค่อยเห็นเปลี่ยนชุดถ่ายทำแต่อย่างใด มาเพลงนี้ โอ้โห ข้อยกล้าเว้าได้เลยว่า เป็นเพลงหนึ่งที่พ่อภูศรีวิไลทุ่มพละกำลัง ทรัพย์สมบัติเงินคำกำแก้ว มันสมอง ใส่กับเพลงนี้เต็มพิกัด คันถ้ามันบ่ดังก็ให้มันฮู้ไปโลดนี่นะท่านผู้ชม คันบ่ดังให้มันฮู้ไปโลด ลงทุนขนาดนี้ และที่สำคัญชุดนี่หลายคนก็อยากฮู้ เป็นชุดของเอฟซีแฟนคลับจากผู้ใดต่างดงต่างแดนบ่ แม่น เอฟซีจากต่างแดนฝากมาให้ เอามาใส่ถ่ายเอ็มวีเพลงนี้เลย ต่างแดนจากไสวะติ บ่แม่นเมกา บ่แม่นแคนาดา บ่แม่นเบลเยียม บ่แม่นเยอรมัน บ่แม่นออสเตรเลีย บ่แม่นฝรั่งเศส แต่เป็นอยู่นครหลวงเวียงจันทน์ เอิ้นว่าต่างแดนให้กันละคนละประเทศ แม่จอยนครหลวงเวียงจันทน์ฝากมาให้ธิดาลาวใส่ถ่ายเอ็มวีคำสอนของพ่อ รายละเอียดจะเป็นแนวใด ให้ทุกคนไปชมภาพบรรยากาศเหล่านี้ แล้วจั่งมาพ้อกันในช่วงต่อไป โอ้ ยุง ยุงอะไรจะมากัดลิงเลยนี่ หึ กัด อ่ะ ทำไอ้นั่นสิ ไอ้แบบแอ๊บสวยๆ นั่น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  แบบฟ้อนไหมนี่ แอ๊บ ไม่ แบบไอ้นางในวรรณคดีอ่ะ ทำไม่เป็นน่ะ เอา ลองคิดท่าดู แบบนางในวรรณคดีอ่ะ เอา ลองคิดท่าดูว่าต้อง ก็ทำอย่างนี้ เออ อ่ะ ลองดูสิ เอ้ย ยุง เอา อย่าไปสนใจยุง ลิงไม่กินยุงหรอก ยุงไม่กินลิง อันนั้นคือนางในวรรณคดีแล้วใช่ไหมนี่ ใช่อ่ะ เออ โอเค ไหนดูหน่อย โอ้โห มีผู้บ่าวเป็นตำรวจบ่นี่แม่ ฮะ ซ้อมเลยติ ซ้อมมวยก่อน ซ้อมมวย พ่อซ้อมมวย ซ้อมมวย ซ้อมมวยอะ ปึ้ง ปึ้ง โอ้ บ่เป็นตาเก็บแล้ว ตีแนวนี้ ไม่ได้ตีเนาะ โอ้ย ยุงเยอะมากเลยอะแถวนี้ หลายเลย บ่ซั้นยายสิบอกติว่าอย่าเข้าไป กัดแล้ว ยายยังกัดโดนน้องหลายตุ่มเลย นี่นะ FC แฟนคลับ พ่อๆ แม่ๆ หลายคนก็คงจะได้เห็นแล้วล่ะ เออ หลายคนก็เห็นการเคลื่อนไหวเกี่ยวกับเพลงเพลงนี้แล้ว พวกเจ้าก็จะคิดตะงิดตะงิดในใจแล้ว เออ เพลงนี้ต่างทุกๆ เพลงที่พ่อภูเฮ็ดให้น้องธิดาลาวเนาะ มีเพลงหนึ่งที่ใกล้เคียงที่สุด นั่นก็คือเพลงหอบฝันข้ามโขงเนาะ ซึ่งเป็นเพลงประจำตัวน้องธิดาลาว เพลงนั่นแหละ เป็นเพลงที่ใกล้เคียงที่สุดในเพลงนี้ แต่ว่าเพลงนี้นี่ คือพ่อภูใส่ใจแบบ คือบ่เคยเห็นพ่อภูเฮ็ดแบบนี้จักเทื่อแหม คือการลงทุนลงแฮงแล้วก็มันสมอง คือเพลงนี้คือมันเป็นเลิศบรรดาเพลงที่พ่อภูศรีวิไลเฮ็ดให้น้องธิดาลาว สำหรับโตข้อยคิดแนวนี้นะ ข้อยอาจจะคิดผิดก็ได้ ข้อยอาจจะวิเคราะห์ผิดก็ได้ เพราะข้อยก็บ่แม่นครูเพลง แต่ข้อยเป็นผู้หนึ่งที่ชมการเนาะ ชมเพลง ฟังเพลง และชม MV เพลงมาหลาย ข้อยก็อายุ 30 กว่าแล้ว ข้อยก็ได้เห็นหลายคนหลายท่าน เพลงของหลายคนหลายท่าน และตั้งแต่ติดตามพ่อภูศรีวิไลมาเบิ่งเพลงนี้มันรู้สึกวิเศษ แม้แต่กระทั่งเนื้อเพลงก็ยังเฮ็ดให้เฮาน้ำตาย้อยป๊อกๆ แล้ว แล้วมาเจอกับ MV หั่นตื่มล่ะท่านผู้ชม มันยิ่งรู้สึกว่าเพลงนี้เป็นเพลงที่วิเศษที่สุดในโตน้องธิดาลาว ท่านผู้ชม FC แฟนคลับ บ่เว้าหลายยายห่างหลาย เวลานาทีมันยับจ่อมอเข้ามาแล้ว ก็ขอให้ทุกคนกดไลค์กดแชร์กดติดตามก็แล้วกันเด้อ ถ้าหากว่าพวกเจ้าเบิ่ง MV เบิ่งการเคลื่อนไหว การถ่ายทำ MV นี่ การเฮ็ดเพลงเพลงนี้ พวกเจ้ารู้สึกเป็นแนวใด แตกต่างจากเจเบาลาวบ่ พวกเจ้าก็สามารถคอมเมนต์มาได้ ทุกคนมีสิทธิ์ออกความคิดความเห็นได้ เพื่ออยากเห็นผลงานของพ่อภูและน้องธิดาลาวเพลงนี้ให้มันออกมาดีที่สุด สำหรับคลิปนี้ก็ฝากเอาไว้ส่ำนี้ อีกคลิปหนึ่งก็แล้วกัน สบายดี